잘 자요. 제가 요즘 잘 때마다 꼭 붙이는 입 벌림 방지 테이프가 있는데요. 붙인 채로 숨도 잘 쉬어지고 지금 말도 붙이고 하고 있는 겁니다. 입술에는 직접 접착제가 닿지 않도록 막아져 있기 때문에 치고 있어도 입술이 불편하거나 떼어낼 때 자극이 없어요. 돼지꽃처럼 생겼죠? 이 아래부분만 테이프를 떼어내고 이렇게 붙여주시면 돼요. 저 같은 경우에는 매일 입을 벌리고 자다 보니까 좀 계절이 건조해지면 자고 일어나면 목이 엄청 따갑더라고요. 저처럼 자고 일어났을 때 목이 따갑다던가 아니면 콧물이가 너무 심하다던가 아침에 입냄새가 심하게 난다던가 잘 기침을 줄줄 흘리시는 분들 괜찮습니다. 제가 아침을 엄청 흘리면서 자거든요.